ครับ ผม หามัดปาเฮง เช้านี้ก็พลาดการตัดกล้วยคือเก่าพี่น้อง บ่ได้ไป ก็สิอยู่ประมาณได้อีก 2 มื้อมั้ง ส่งอะ มื้อนี้ก็วันที่ วันจันทร์ วันจันทร์ วันที่ 9 แม่นบ่ ประมาณวันที่ 9 นั่นล่ะ 11 ไปขึ้นกล้วยเบิ่งส่ง 11 ไปขึ้นกล้วย ก็เบิ่งก่อน บางเทื่ออาจสิได้ไปมื้ออื่นก็บ่รู้ เบิ่งก่อน เบิ่งก่อน โทรเช็คเบิ่งก่อน โทรเช็คที่สวนเบิ่งก่อนว่าสิได้ไปบ่อย่างเงี้ย สิได้ตัดบ่อย่างเงี้ยนะ ใจไทผมก็อยากตัดนั่นแหละ อยากตัด อยากแล่นกล้วย มันขาดรายได้ มันน่าสิได้แล่นประมาณสองสามรอบแล้วป่านเนี่ย มื้อเว้นมื้อ มื้อเว้นมื้อ มื้อเว้นมื้อสินะ แต่ว่ามันเหตุสุดวิสัยก็คือหนึ่ง หน้าแล้ง กล้วยเพ่งออกบ่สม่ำเสมอ ก็เลย เวลามันก็เลยยืดออกไปอีกนี่นะ ก็บ่ใช่ปัญหาพี่น้อง ก็วิ่งไป ตามธรรมชาติเพิ่นสร้างมานั่น กล้วยเพ่งไวเฮาก็ได้ส่งไว กล้วยเพ่งช้าเฮาก็ได้ส่งช้าไปจั่งซี้แหละ หากินนำธรรมชาติอะพี่น้อง ก็แล้วการเลือกตั้งเรียบร้อยแล้วก็ เฮาก็เร่งทำมาหากินนะพี่น้อง เร่งทำมาหากิน ทุกภาคส่วนก็ งานการก็บ่คือกันนะพี่น้อง ต้นทุนก็บ่คือกัน ต้นทุนหลักทรัพย์ก็บ่คือกัน ก็หน่วยงานต่างๆ ก็เร่งทำงาน อย่าขาดสาย มีงานก็มีเงินละพี่น้อง อย่าเกียจคร้าน เพิ่นสิว่าสันหลังยาว เอาแท้ๆ นี่แหละ คันคร้านน่ะ บ่มีผู้ใดว่าดีเด้ เขาสมน้ำหน้าซ้ำนะ คันขยันน่ะ มีงานเจ้าของเฮ็ดนั่น มันดี มีรายได้ บ่มีผู้ใดซอยได้หรอกพี่น้อง โตไผโตมันล่ะพี่น้องซุมื้อเนี่ย รับผิดชอบครอบครัวของไผของมันไป เอาโตเจ้าของรอดดีกว่า อย่าฟ้าวไปสอนผู้อื่นพี่น้อง อย่าฟ้าวไปบอกไปสอนผู้อื่นนะว่า ให้เอาโตเจ้าของเนี่ย ให้มันรอดซะก่อน ก่อนสิไปสอนบอกผู้อื่นนั่น ฮ่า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  แม่นบ่ล่ะ เฮาต้องเอาโตเจ้าของน่ะให้รอดซะก่อนละแต่ละวันนั่น ยุคนี้อะ เศรษฐกิจคือมันย่ำแย่กว่าเก่านะพี่น้อง ก็บ่รู้ว่าต่อไปอนาคตมันสิดีขึ้นประมาณส่ำใดจั่งซี้นะ แต่ยุคโควิดมานี่ บาดโท้ย กระทบกระทั่งมา แต่ละครอบครัวนี่ประคับประคองกันไป ทุลักทุเลไป ส่วนสิฟื้นได้ขึ้นมาระดับส่ำนี้ได้ บางคนก็ล้มละลายกันไปเบิดทุกสิ่งทุกอย่างเลยซี้นะ ก็บ่เหลือหยัง ก็มีบางคนอะ บางคนก็ยังเหลืออยู่ มีเล็กๆ น้อยๆ ค่อยๆ เติมเต้าขึ้นมา ค้าใหญ่ก็ล้มใหญ่ ค้าน้อยก็ล้มน้อยเด้พี่น้อง มันบ่ธรรมดาเด้ บ่แม่นธรรมดา บ่ธรรมดา โควิดทำเหตุทุกคนเลยนะ ก็สู้ไปพี่น้อง ยังมีชีวิตอยู่ก็สู้ไป ก็ฉะนั้นแล้ว คิดไปแล้วก็คือ ได้มาก็ใช้ไป ได้มาก็ใช้ไปจั่งซี้นะ เงินก็ได้ มันก็บ่แม่นของไผดอกพี่น้อง หาสู้ไป หาสู้หากินไป สรุปแล้วก็เสมอภาคกันเบิดเลย บ่มีผู้ใดรวย บ่มีผู้ใดจนดอกพี่น้อง เชื่อผมเลย ส่ำกันเบิด เพียงแต่ความคิดมันต่างกันแค่นั้นล่ะ ต้นทุนต่างกันแค่นั้นล่ะ อยู่ไป อยู่ให้นานโดนๆ กินข้าวหลายๆ ก็อยู่ได้แล้วนะพี่น้อง กินข้าวหลายๆ ก็พอแล้วแม่นบ่ล่ะ อย่าไปคิดหยังมากมาย ขอให้ได้กินข้าว กินข้าวหลายๆ นี่ ชีวิตของเฮานี่มีค่ากว่าหมู่ ใจไทผมเนี่ย อยากได้หยังรู้จักบ่ ในชีวิตเนี่ย ไทผมอยากได้ลมหายใจ ลมหายใจ แม่นมีเงินหลายปานใดก็ซื้อบ่ได้พี่น้อง ผมอยากได้ลมหายใจ ผู้ ผู้อื่นคิดคือผมบ่ ฮ่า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  เอา สู้ไป